আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ ভিউয়ার্স সকল, আপনারা সবর দোয়ায় আমিও ভালা আছি। তো ভিউয়ার্স, আমি এখন আইছি পুরা সিলেট আলিয়া মাদ্রাসাত, মেলা চলের, বই মেলা। তো আপনারা এখন বই মেলা দেখাইমু। আশা করি ভিডিওটা আপনারা সব ভালা লাগবো। আর ভিউয়ার্স, ভিডিও যদি ভালা লাগে থাকে অবশ্যই লাইক দিবা, কমেন্টস করবা, শেয়ার করবা। আর আপনারা যারা যারা এখন আমার চ্যানেল সাবস্ক্রাইব মারছইন না, অবশ্যই আমার চ্যানেল সাবস্ক্রাইব মারতে ভুলবা না। সাবস্ক্রাইব মারিয়া bell icon press করতে ভুলবা না। আর যারা যারা অলরেডি সাবস্ক্রাইব মারি আছইন, তারারে জানাই welcome. So, ওকে, আপনারা দেখাই এখন। আবারও ধন্যবাদ এবং কৃতজ্ঞতা। প্রাণবন্ত মেলায় পরিণত হয়, সেই আশাবাদ ব্যক্ত করে আপনাদের সকলের আবার বিশেষ অতিথির বক্তব্য রাখবার জন্য জনাব মহিন চৌধুরী, সভাপতি অনলাইন। তো ভিউয়ার্স, চেষ্টা কররা, আমি আপনারারে এখন দেখাইমু যে বই মেলাত কিতা কিতা বই আইছে এবং কিতা কিতা স্টল বইছে ইনো, সো ওগুলাও দেখাইমু আপনারারে। এবার দেখতা পাররা আপনারা পিছে দিয়া বই মেলা স্টল বইছে, দোকান আনি বইছে, সব দেখাইমু আপনারারে। আর ইনো কিতা একটা অনুষ্ঠান একটা অর, ইনো বই মেলার অনুষ্ঠান অর। আর দেখতা পাররা ফায়ার সার্ভিসর গাড়ি একটা আছে, আর বুঝলাম না ইটা ইনো কেনে রাখা অইছে, সেটা দেখবো আমরা একটু পরে। আর এখন আমরা আপনারা কিছু দোকান ভিজিট করমু, তারার লগে মাতমু, দেখমু। অনুজ প্রতিম, সিলেট চেম্বারের নবনির্বাচিত সভাপতি এইচ এম সোহেব। প্রসারিত হবে জ্ঞানভিত্তিক সমাজ। আসসালামু আলাইকুম। জন্য বইয়ের কোনো বিকল্প নেই। তো ভিউয়ার্স, দেখতা পাররা ইনো অনেক সংখ্যক বই আছে। এগুলা আমি আপনারারে এখন দেখাইমু, আপনারা আইলে বইগুলা কিনবা, বই পড়বা। ভিউয়ার্স সকলরে একটা বেস্ট একটা বই। তারা সবসময় নতুন বইয়ের একটি সন্ধানে থাকে। বিষাদ সিন্ধু। তো আমার মনে হয় বই মেলার এই তো ভিউয়ার্স, দেখতা পাররা বিষাদ সিন্ধু, মীর মুশাররফ হোসেনর বই। তো আপনারা আইবা, আমার রিকোয়েস্ট, আপনারা আইবা। যেতে পারি, তাহলে এই যে পাঠকের ইসলামিক বইও আছে, না নি ভাই? অথবা এই অঙ্গনে যারা জনপ্রিয় বইগুলার প্রাইস কিলাখান ভাই? একটা কি দেখা এক লাখান নি? একটি অনুষ্ঠানে মানে কত টাকা থাকি কত টাকা পর্যন্ত বই আছে? বেশি মানুষের আগমন এখানে ঘটতো। এটি আমরা বলতে পারি। 50 টাকা থাকি 1800 টাকা পর্যন্ত আছে আগামীতে বই। এই বিষয়গুলো একটু চিন্তা আপনার এই বই মেলা কতদিন থাকবো ভাই? আজকে শেষ না নি? ইয়া, মিস করলি, আগে তো মিস করলি। নেই। কারণ এত বড় মাঠ, বইয়ের যে পাঠক যায় যে আরো ছোট জায়গাতে, তখন মনে হয় যে যেন উপচে পড়া ভিড়। আসলে আর এই মেলাতে যে বই কিনে কেউ কখনো দেউলিয়া হয় না। আমি আগেই বলেছি, বই ইসলামিক বই আছে ইনো ভিউয়ার্স, দেখতা পাররা আপনারা। সকলকে সম্পূর্ণ বইয়ের ভিতরে সবচেয়ে প্রথম স্থান অধিকার করছেন এই বইটা। ও বই। হ্যাঁ, দ্বিতীয় স্থান অধিকার করছেন রাসূল সাল্লাল্লাহু আলাইহি সাল্লামের জীবনী। হ্যাঁ, এটা কিশোরদের জন্য পরিচিত, এটা পুরস্কার প্রাপ্ত, সৌদিতে চারবার পুরস্কার পেয়েছে। আচ্ছা, আপনারা কোনো শপ আছে নি কোনো সিলেট কোনোখানো? জি? কোনো দোকান আছে নি কোনো যেগুলো আপনারা আমাদের কিতাবগুলো সম্পূর্ণ আন্দরকিল্লা, ইয়া, সরি, কুদরতুল্লাহ জামে মসজিদে সব জায়গায় পাওয়া যাবে। ইনো সর্বনিম্ন কত টাকা থেকে কত টাকা পর্যন্ত বই আছে? এখানে আমাদের কাছে সর্বনিম্ন 20 টাকা থেকে শুরু করে 800 টাকা পর্যন্ত আছে। ইসলামিক বই না? জি, ইসলামিক বই। ইসলামিক শিশু হকলর লাগি বা চিন্তা কোনো ধরনের কোনো বই আছে নি? শিশুদের উপরে আছে এই যে সাহাবা কেরামদের হাতে করা সাহাবা কেরাম। হ্যাঁ, এবং দেখতা পাররা ভিউয়ার্স, শিশু হকলর লাগিয়া বই। এরপর ধৈর্যের মাঝে সফলতা, এটি হলো কিশোর সিরিজের জন্য একটা সিরিজের বই, পাঁচটা সিরিজ। কিশোর হকলর লাগিয়া পাঁচটা সিরিজ। এরপর আরেকটা আছে, এই যে লেখাপড়া কলা কৌশল, কিভাবে লেখাপড়া করবেন ওটা শেখার জন্য। তো ভিউয়ার্স, আপনারা দেখতা পাররা, এই কিছু তারা দোকানও আছে। তো আপনারা যদি কেউ কিনতে চাইন বইগুলা, তো অবশ্যই আপনারা তারা দোকানো যাইবা, কুদরতুল্লাহ মার্কেটো যাইবা। দোকানর নাম কিতা ভাই? মাকতাবাতুল আজহার আছেন, নিউ মাদানী আছেন, মাকতাবাতুল মাআরিফ আছেন। ঠিক আছে, ধন্যবাদ হুজুর আপনার। এখানে আরেকটা বই আছে, ওনার বলে দেওয়া আছে যে সাহাবীদের জীবনী। সাহাবীদের জীবনী বই, খুব ভালো ভালো বইগুলা। রাফাত পাশা সৈয়দীর, হ্যাঁ। লেখা, জি, জি। মাসুদুর রহমান সাহেব কুষ্টিয়া বড় মসজিদের খতিব, অনুবাদক, কিন্তু এরা 54 জন সাহাবী দুইটা বইয়ের ভিতরে আছেন। আমার হলো 108 জন সাহাবীর জীবনী। 108 জন সাহাবীর জীবনী আছে এই বইর মাঝে। তো ভিউয়ার দেখতা পাররা খুব সুন্দর সুন্দর বই, তারা এই নবীজির জীবনী থেকে শুরু করিয়া শিশু কিশোর হকলর লাগিয়াও বই আছে, যেগুলা আপনারা আজকে যদি কেউ আইন তাইলে অবশ্যই পাইবা, আর না পাইলে টেনশন লাগানোর কারণ নাই, তারার দোকান আছে, আপনারা তারার শপো যাইতা পারইন। আসসালামু আলাইকুম। আর I am so sorry viewers, খুব লেট অই গেছে আইতে আইতে। মেলাটা আজকেও শেষ অই যিবো, কিছু করার নাই। ই কয়দিন খুব বেশি ঠান্ডা আছলো, ঠান্ডার লাগি আমি ঘর থাকি মোটেও বারাইতাম পারছি না ঠান্ডার কারণে। আর ই মেলাটা আজকে শেষ অই যিবো। তো আমি যতটুকু পারি আপনারারে দেখাইমু, আর যদি তারা কুনু শপ থাকি থাকে, অবশ্যই আপনারারে তারার শপর ডিটেলস দিমু। তো আপনারা তারার শপও ভিজিট করতা পারইন, তারার শপ থাকি আপনারা বইগুলা কালেক্ট করতা পারইন। আপনার কাছে কোন কোন ধরনের বই আছে? আর সব ধরনের বই আছে ভাই, সাহিত্য থেকে শুরু করে ইসলামিক বই আছে, বঙ্গবন্ধু শেখ মুজিব মুক্তিযুদ্ধের বই আছে, আপনার অনুবাদ বই, বিদেশি ভাষার অনুবাদ বই আছে, কিছু বই আছে। আচ্ছা, আজকে তো মেলা শেষ না নি? এখন ধরউক্কা আমার তো আইতে লেট অই গেছে, ভিডিও দেখলো, কেউ যদি আমার কাছে বই মানে এগুলা কালেক্ট করতে চাইলে আপনার কাছে কোনো শপ টপ আছে নি, কোনো আর কোনো কিছু? তবে দেখতা পাররা দোকানর নাম অইছে জসিম বুক হাউস, না নি? আম্বরখানা, সিলেট। ইংলিশ বই আছে, ভালো ভালো ইংলিশ বই আছে, নোবেলের বই আছে, এই যে একটা নোবেলের বই। খুব দামি, খুব ভালো একটা বই। আচ্ছা, আচ্ছা। খুব ভালো একটা বই। এই আছে একটা অ্যাডলফ হিটলারের। হিটলারের বই, না নি? খুব ভালো একটা বই। আর এই একটা খুব দামি বই আছে। 100 টেকা থাকি শুরু করিয়া মানে 1000 টেকার কাছাকাছি পর্যন্ত বই আছে, না নি? 1000-এর উপরে পর্যন্ত আছে। দেশি বিদেশি সব ধরনের বুকস আপনার কাছে আছে। চর্চিলের জীবন। চর্চিলের জীবন, Islamic books, viewers দেখতা পাররা আপনারা, খুব সুন্দর সুন্দর ইসলামিক বই আছে। তো আমরা যেগুলা ইসলামিক বই খুঁজি, তো আপনারা যদি তারার দোকানো ভিজিট করইন, অবশ্যই পাইবা, খুব সুন্দর সুন্দর ইসলামিক বই আপনারা পাইবা। The prophet Mohammad, মোহাম্মদের জীবনী না নি ভাই এটা? জি, এটা বিদেশি লেখক, রাইটারের লেখা। বিদেশি রাইটারের লেখা না নি? মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের উপরে হইছে। জি, জি। দাজ্জালর বিষয়ের উপরে লেখা একটা বই। একটা বই আছে। ভিউয়ার্স, আরেকটা বই আপনারা দেখতা পাররা, বর্তমান সময়ে যে আল-আকসা যে যুদ্ধ চলের, যেলা যে কাহিনী, মানে যেটা মানে কিতা করা অর, ওটা লইয়া একটা বুকস লেখা আছে। তো আপনারা অবশ্যই বইটা মানে কিনবা, আর অবশ্যই জিনিসটা সম্বন্ধে জানবা, বুঝবা। সব ওই যে সব। বুঝলা না নি? দেখতা পাররা ভিউয়ার্স, শিশু কিশোর লাগি অনেক বুকস আছে, খুব সুন্দর সুন্দর বই। ভালা লাগলো। আসসালামু আলাইকুম। আসসালামু আলাইকুম, কিতা খবর, ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা আছি। কিতা খবর? আপনারা স্টল না কিতা? জি ভাই, এটা আমরা স্টল বলতে ডাক্তারি সহায়তা, আমরা just ডাক্তারি সহায়তা, না নি? ডাক্তারের ইনফরমেশন দিয়া থাকি, কোন ডাক্তার, কোন জায়গা, কোন সিরিয়াল কিভাবে। ও, কিতা খবর? ভালা নি বা? ভিউয়ার্স দেখতা পাররা, আমরা এখন আলিয়া মাদ্রাসাত বই মেলাত আইয়া ব্লগ আইয়া পাইলিছি। প্রাণ প্রিয় মায়ার দুই ভাই অকলরে, তারারে পাইলিছি। আজকে তো মেলা শেষ, আমার দেরি অই গেছে আইতে আইতে। আর ঠান্ডার কারণে কয়দিন বারইতাম পারছি না। নিয়ম আছলো আমি আরো আগে বারইতাম, আরো আগে বারইয়া দেখাইতাম। আপনার রেগুলার ব্লগ দেখি, মানে হয়, হয়। বই মেলা লইয়া আর কোনোটা ব্লগ দেখছি না। তো আজকে কখন একটা নিয়ম আছে, চেষ্টা করবো তার হিসাবে করে দিতে। আপনারা এনে কিতা কিতা পাইছেন? আমরা just সেবামূলক, সেবামূলক না নি? ফ্রিতে ব্লাড টেস্ট করি, ফ্রিতে ব্লাড টেস্ট করি। শক্তিশালী সেটা হচ্ছে আমেরিকা, কারণ ওদের কাছে কিন্তু তো ভিউয়ার্স দেখতা পাররা, ভাই তারা পিঠা লইয়া বইছইন, তারা পিঠা বানাইরা, মজার মজার পিঠা। আমাদের মুসলিম যার কাছে সমৃদ্ধ, যে জাতি সমৃদ্ধ তত বেশি উন্নত, এটাই কিন্তু প্রমাণ করে। আমাদের কিন্তু আস্তে আস্তে এভাবেই এগোতে হবে। আর ভিউয়ার্স দেখতা পাররা, এই বায়দি কিছু আর্ট আছে, খুব সুন্দর সুন্দর আর্ট আছে, ভিউয়ার্স দেখতা পাররা। সিলেটে এই মাঠে গত এক সপ্তাহে মনের হাসপাতালের একটি মিলন মেলা, মিলন কেন্দ্র এখানে স্থাপন করেছিলাম। চমৎকার একটি আয়োজন ছিল। এখানকার জনগণ সিলেটবাসী দেখেছে। এগুলো হচ্ছে সংখ্যা দিয়ে বিচার করা যাবে না। সেই হিসেবে আমরা বলতে পারি, সিলেট, এভাবে যদি চিন্তা করে থাকি, সেখানে বইমেলার পাশে আমরা একটা মঞ্চ থাকে, যেখানে বেশিরভাগ সময় হিংসা। নতুন মাইয়ার বুড়া জামাই, নতুন মাইয়ার বুড়া জামাই, নিতই করে গোসা গো, তুমি আমি বেবালা। ওরে নাইয়া, নাইয়া, নাই রে, নাই রে, নাই রে, না। কি রে, হই, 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 হইয়া। বন্ধু দেশে যাইমু আমি, বড় তাড়াহুড়া, কি রে, হই, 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 হইয়া। ওরে ও, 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 রঙে ঘোড়া দৌড়াইয়া যাও। সোনার বান্দাইলা নাও, পিতলের ঘোড়া রে, পিতলের ঘোড়া, ও রঙে ঘোড়া দৌড়াইয়া যাও। Sorry viewers, late অই যাওয়ার কারণে আমি আপনারা বেশি কিছু দেখাইতাম পারলাম না। আর যেহেতু আজকে মেলাটা শেষ, তা আপনারা যে কোনো সময় যে কোনো জায়গায় বই মেলা অইলে আপনারা মাস্ট বই মেলা যাইবা, বই কিনবা, বই পড়বা, বই পড়ার দোকান আছে। তো বই মেলাত অনেক ধরনের বই থাকে, সাংস্কৃতিক বই থাকে, ইসলামিক বই থাকে, বা চিন্তর থাকে, গল্পর বই থাকে, আর বিভিন্ন ধরনের বই থাকে। আমরা প্রত্যেকটা মানুষর বই পড়া জরুরি দরকার, বিকজ ডেভেলপর কারণে, জ্ঞান মেধা বৃদ্ধির কারণে বই পড়া জরুরি দরকার আমরার। তো সবসময় চেষ্টা করবা বই পড়ার লাগিয়া। বিভিন্ন জায়গাত বই মেলা অইলে বই মেলাত যাইবা, বই কিনবা এবং বই গিফট করবা। বই উপরে আর বই থাকি আর সুন্দর কোনো গিফট অইতো পারে না। এতে ইসলামিক বই অইতো পারে, কোরআন শরীফ অইতো পারে, তারপরে গল্পর বই অইতো পারে, আর বিভিন্ন ধরনের বই অইতো পারে। তো আপনারা আমার রিকমেন্ড থাকবো, আপনারা মাস্ট বি যে কোনো জায়গাত বই মেলা অইলে বই মেলাত যাইবা, বই কিনবা, বই পড়বা এবং নিজে পড়বা এবং অন্যরে বই পড়তে আগ্রহী করবা। তো ভিউয়ার্স, অতটুকুর মতো আজকের ব্লগ। আশা করি আপনার ভিডিও ভালা লাগবো। আর ভিডিও যদি ভালা লাগে, তাহলে অবশ্যই ভিউয়ার্স লাইক দিবা, কমেন্টস করে আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর অবশ্যই আমার চ্যানেল সাবস্ক্রাইব মারি বেল আইকন প্রেস করতে ভুলবা না। তো ভিউয়ার্স সকল ভালা থাকবা, দেখা অইবো অন্য কোনো দিন নেক্সট কোনো ব্লগ, নেক্সট কোনো জায়গা। তার সময় ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ। পিস।